హరే కృష్ణ. హరే కృష్ణ అందరికి. హరే కృష్ణ. సో ఈరోజు భక్తి సదాచార్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈ భక్తి సదాచార్ అనేటువంటి క్లాస్లో మనము భక్త ప్రహ్లాదుడి గురించి, సో ఆయన యొక్క ప్రార్థనలు, ఆ భగవంతుని గురించి చేసినటువంటి ప్రార్థనలు అనేటువంటి అంశంలో ఆ ప్రహ్లాద్ మహారాజ్ ఆయన నేపథ్యం ఏ విధంగా ఉన్నటువంటి బాల్యములో, అంటే ఆయన ఉన్నటువంటి అంశాలను మనము ఇప్పటి వరకు చూసినటువంటివి. సో లాస్ట్ క్లాస్లో మనము ఆ ప్రహ్లాదుడు గురువుల దగ్గరకు వెళ్ళడం, అక్కడ విద్యలు నేర్చుకొని వచ్చిన తర్వాత ఆ హిరణ్యకశిపుడు తన పుత్రుణ్ణి అడగడము, అంటే గురువుల దగ్గర నీవు నేర్చుకున్నటువంటి వాటిలో ఉత్తమమైనటువంటి వాటిని చెప్పమంటే ఆయన ఆ శ్రీహరి గురించి చెప్పినటువంటి అంశాలు. సో ఇక ఆ విధంగా మరి ఆ భగవంతుడు గురించి, విష్ణు భగవాను గురించి చెప్పడము ఆ హిరణ్యకశిపుడికి, ఎందుకంటే హిరణ్యకశిపుడు విష్ణు భగవాను ద్వేషిస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి మరి ఆ విష్ణు భగవాను నామ రూప గుణ లీలాలను కీర్తించడము, వాటిని స్మరించడము గురించి, భగవంతుని పాదపద్మ సేవను చేయడము అనేటువంటి అంశాల గురించి ప్రహ్లాదుడు చెప్పగానే ఆ అసుర రాజైనటువంటి హిరణ్యకశిపుడికి కోపం రావడము, తీవ్రమైనటువంటి కోపాన్ని కలిగి ఆ హిరణ్యకశిపుడిని కోప్పడడం జరుగుతుంది. ఒరి అభాగ్యుడా బ్రాహ్మణ బంధు, నా ఆజ్ఞను ఉల్లంఘించి, అంటే ఇక్కడ వారి ఆ గురువులైనటువంటి షండామార్కులకు ఆయన కోప్పడడం జరిగినటువంటి అప్పుడు వాళ్ళు చేతులు జోడించి మేము ఎటువంటి తప్పిదం చేయలేదు అనేటువంటి విషయాన్ని వారు హిరణ్యకశిపుడికి వెల్లడించుకోవడము. ఇక మరి ఇంకా ఆ సమయంలో ఆ ప్రహ్లాదుడు హిరణ్యకశిపుని యొక్క ఒడిలోనే ఉన్నటువంటి వాడు. ఇక ఆ సమయంలో హిరణ్యకశిపుడు అంటే ప్రహ్లాదుడు హిరణ్యకశిపుడితో మాట్లాడుతూ ఉన్నటువంటి అంశాలను మనము చూసినటువంటి. సో ఇక ఈరోజు క్లాస్లో ఆ హిరణ్యకశిపుడు ప్రహ్లాదుడిని హింసించడము, ఆ తర్వాత భగవానుడు నరసింహావతారంలో రావడము, హిరణ్యకశిపుని సంహరించడము, ఆ తర్వాత ప్రహ్లాదుడు యొక్క ప్రార్థనలు అనేటువంటి అంశాన్ని ఈరోజు మనం చూద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత
श्रीविशाखान्वितांश नमा ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्यदेशतारिणी। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। సో ఆ భక్త ప్రహ్లాదుడు తన తండ్రి ఒడిలోనే ఉన్నటువంటి వాడు, తన గురువుల మీద తండ్రి చూపుతూ ఉన్నటువంటి కోపాన్ని గమనిస్తూనే సో తాను చెప్పినటువంటి ఆ సమాధానం తన తండ్రికి నచ్చలేదు అనేటువంటి ఆ విషయం తెలిసినటువంటి ఆ ప్రహ్లాదుడు శ్రీహరి రక్షణలో నిర్భయుడై ఉన్నటువంటి ఆ బాలుడుగా ఉన్నటువంటి ప్రహ్లాదుడు ధైర్యంగా తన తండ్రితో ఈ విధంగా అంటాడు. తండ్రి, గృహవ్రతాన్ని చేపట్టినటువంటి వ్యక్తులు ఇంద్రియ నిగ్రహం లేని కారణంగా నరకాములైనటువంటి నమిలినటువంటి పిప్పిని పదే పదే నములుతూ ఉంటారు. అటువంటి వారు ఇతరుల యొక్క బోధనల వలన కానీ స్వీయ యత్నం వలన కానీ ఆ రెండు పద్ధతులను కలిపి ప్రయోగించడం వలన కానీ కృష్ణుని మీద వారికి చిత్తం లగ్నం కాదు తండ్రి అంటూ చెప్తారు. ఇంకా ఆయన చెప్తారు, ఓ దానవేంద్ర, విషయ భోగ భావనలో చిక్కుకున్నటువంటి వారు ఇంద్రియరహితులైనటువంటి ఆ అంధుడినే తన నాయకునిగాను గురువుగాను ఎన్నుకుంటారు. మరి గుడ్డివారు అనుసరించేటువంటి వారు ఆ దారి తప్పినటువంటి గుంటలో పడినట్లుగా ఆ ఇంద్రియ ఆసక్తిని అనుసరించేటువంటి వారు ఆ కర్మపాశ బద్దులై మరలా ఈ సంసార చక్రంలో పడుతూ ఉంటారు అంటూ ఆయన తన తండ్రితో ఆ విధంగా చెప్తూ ఉంటారు. ఆ విధంగా సమాధానాలు చెప్తూ ఉన్నటువంటి విషయానికి హిరణ్యకశిపుడు తన ఒడిలో ఉన్నటువంటి ఆ బాలుడిని దూరంగా నెట్టిపడేసి ఇక తన సైనికులతో చెప్తూ ఉంటాడు, అసురులారా, ఈ ప్రహ్లాదుణ్ణి సాధ్యమైనంత తొందరగా నా ఎదుట నుండి తీసుకొని పోండి. బాలుడని కనికరించకుండా ఇతన్ని వెంటనే వధించండి. ప్రహ్లాదుడు నా శత్రువైన విష్ణువుకు దాసుడైనాడు, తన కుటుంబాన్నే త్యజించాడు. అంటే ఇతడు నా సోదర హంతకుడే. నిజంగా ఇతడు విశ్వాసహీనుడు. వీడు నాకు పరమశత్రువు అయ్యాడు, కాబట్టి ఏదో విధంగా ఇతన్ని చంపివేయండి అంటూ ఇక వారు ఆ ప్రహ్లాదుని దూరంగా తీసుకొని పోవడం, ఆ ఘోర రూపులైనటువంటి అసురులు ఆ కత్తులతో నరకడము, తర్వాత శూలాలతో పొడవడము అనేటువంటి వివిధ రకాలైనటువంటి ఆ వాటిని ప్రయోగించి ఆ ప్రహ్లాదుడిని హింసిస్తూ ఉండేటువంటి అంశాన్ని చూస్తూ ఉంటాం. సో హరే కృష్ణ. సో వారు ఆ
ఆ ప్రహ్లాదుణ్ణి తన దగ్గర ఉన్నటువంటి శూలాలతో పొడవడం కానీ, ఆ తర్వాత కత్తులతో ఆ, నరకడం, ఇవన్నీ ఏ ప్రయత్నాలు చేసినా కానీ వారు ఏమీ చేయలేకుండా పోయినటువంటి పరిస్థితిని చూస్తాం. అలాగే ఏనుగులతో తొక్కించడము, బాగా లోతైనటువంటి ప్రదేశాలలోకి విసిరివేయడము, కాలకూట సర్పాలతో కరిపించడము వంటివి అనేక రకాలైనటువంటి ప్రయత్నాలు చేస్తారు. సో ఎన్ని ప్రయత్నాలు చేసినప్పటికీ కూడా ఆ ప్రహ్లాదుడిని వారు ఏమీ చేయలేకుండా పోతారు. కారణం ఏంటంటే ప్రహ్లాదుడు ఆ విష్ణువు యొక్క రక్షణలో ఉం, ఉన్నటువంటి ఆ శ్రీహరి యొక్క రక్షణలో ఉన్నటువంటి వాడు కనుక ఆయనని ఆ మంటలో కూడా వేసినా కూడా ఆ మంటల నుండి కూడా ఆయన బయటకు వచ్చినటువంటి ఉం, సో ఆ తన సహోదరిని పిలిచి ఆ అగ్నిలో ఆమె అగ్ని ఏమీ చేయనటువంటి పరిస్థితి ఆమెకి. కానీ ఆ ప్రహ్లాదుడిని తన ఒడిలో కూర్చోబెట్టుకుని అగ్నిని అంటించుకున్నప్పుడు తనకే అగ్ని అంటుకున్నటువంటి పరిస్థితి చూస్తూ ఉంటాం. సో ఆ విధంగా ఆ ప్రహ్లాదుణ్ణి అనేక రకాలైనటువంటి ప్రయత్నాల ద్వారా ఏమీ చేయలేనటువంటి పరిస్థితులలో ఇక ఆ హిరణ్యకశిపుడు ఆలోచిస్తూ ఉంటుంటాడు. మరి నేను ఇన్ని ప్రయత్నాలు చేసినప్పటికీ కూడా ఇతన్ని నేను చంపలేకపోతూ ఉన్నాను అనేటువంటి దాంతో ఆయన కొంత ఒక రకంగా ఆయన యొక్క ముఖం వాడిపోయినటువంటి స్థితిని చూసి ఆ చండమార్కులు ఆయన కొంత ఓదారుస్తారు అని చెప్తారు. సో ఇక ఏ ప్రయత్నం చేసినప్పటికీ కూడాను ఆ హిరణ్యకశిపుణ్ణి వారు అంటే ఆ రాక్షసులు సంహరించలేనటువంటి పరిస్థితులు. ఇక మరి ఆ ప్రహ్లాదుడు చెప్తూ ఉంటాడు, కృష్ణ అంటే శ్రీహరి సర్వము వ్యాపించి ఉన్నటువంటి వాడు కనుక మరి నీ యొక్క శ్రీహరి ఈ స్తంభంలో ఉన్నాడా అంటూ ఆ ప్రహ్లాదుణ్ణి అడగడము, అంటే హిరణ్యకశిపుడు అడగడము. సో ఎందుకంటే ఎన్ని ప్రయత్నాలు చేసినప్పటికీ సంహరించలేకపోయినటువంటి ఆ స్థితిలలో ఆయన ఇంతకుముందు మనం చెప్పుకున్నట్లుగా ఏమిట్రా మొండివాడా నీ యొక్క ధైర్యం ఏమిటి అని ఆ ప్రహ్లాదుడిని అడిగితే ఇంతకుముందు కూడా మనం చూసాం. తండ్రి ఆ పలికినటువంటి మాటలకు బదులుగా ప్రహ్లాదుడు అంటాడు, రాజా నా బలానికి మూలమే నీ బలానికి మూలమని తెలుసుకో. నిజానికి అన్ని బలాలకు మూలము ఒక్కటే. స్థావర జంగాలు గాని ఉచ్చ నీచములు గాని బ్రహ్మతో పాటు సకల జీవులు ఆ దేవదేవుని బలం చేతనే నియంత్రించబడుతూ ఉన్నాయి. అయినా తండ్రి ఈ అసుర స్వభావాన్ని విడిచిపెట్టి హృదయంలో శత్రు మిత్రుభావాన్ని చూపక ఎల్లరి పట్ల సమభావంతో ఉండమని ఆయన చెప్తాడు. అలాగే మనస్సును మించినటువంటి శత్రువే లేడు. ఆ దేహాన్ని దోచేటువంటి ఆరుగురు శత్రువులను ఇక్కడ మనకి మన మనస్సు పైన ఉండేటువంటి ప్రభావాన్ని చూపేటువంటి ఆరుగురు శత్రువులు అని చెప్తారు. కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అనేటువంటి ఈ ఆరుగురు శత్రువులు అని చెప్తూ ఉంటారు. సో దేహాన్ని దోచేటువంటి ఆరుగురు శత్రువులను జయించకుండా దశ దిశలలో శత్రువులను జయించినమనుకునేటువంటి వారు మూర్ఖులే. ఆరుగురు శత్రువులను జయించిన వారికి అసలు శత్రువులే ఉండడు అనేటువంటి విషయాన్ని ఆ ప్రహ్లాదుడు చెప్తూ ఉంటాడు. సో ఈ విధంగా ప్రహ్లాదుడు మాట్లాడేటువంటి మాటలకు ఆ హిరణ్యకశిపుడుకు మరింత కోపం రావడం వస్తూ ఉంటుంది. కోపం వచ్చి ఆ ప్రహ్లాదుడితో అంటాడు, నీకు చావు దగ్గరగా వచ్చింది కాబట్టి ఈ అసందర్భ ప్రేలాపన చేస్తూ ఉన్నావు. అందరినీ నియంత్రించేవాడు నాకన్నా వేడొక్కడు ఉన్నాడు అని అంటున్నావు. వాడెక్కడున్నాడు? వాడు సర్వత్రా ఉండేవాడైతే ఈ స్తంభంలో కూడా ఉంటాడు కదా. అధిక ప్రేలాపన చేస్తున్న నీ శిరస్సును ఇప్పుడే నా ఖడ్గంతో నరికివేస్తాను. నీ ఆరాధ్య దైవం నిన్ను ఎలా రక్షిస్తాడో చూస్తాను అంటూ ఆ ఖడ్గాన్ని ఎత్తిపట్టి సింహాసనంచు లేచినటువంటి వాడై ఆ పిడికిలతో ఆ స్తంభాన్ని గట్టిగా గుద్దుతాడట. ఎవరు? ఈ హిరణ్యకశిపుడు. ఎప్పుడైతే ఆ హిరణ్యకశిపుడు పిడికిలతో
ఆ స్తంభాన్ని గట్టిగా గుద్దుతాడో మరి ఇక అంతే, బ్రహ్మాండాన్ని బద్దలు చేసేటువంటి శబ్దం ఆ స్తంభం నుండి వస్తుంది అని చెప్తారు. ఆ మహాశబ్దానికి బ్రహ్మాది లోకాలలో కూడా ఉమ్, ఆ వినిపించే విధంగా శబ్దం వచ్చింది అని చెప్తారు. ఆ శబ్దం వినగానే అయ్యో లోకాలు నశిస్తూ ఉన్నాయి అని అందరూ కూడా ఆక్రోశించారట. ఆ హిరణ్యకశిపుడు అతని యొక్క ఆ ఇతర సైనికులు ఆ శబ్దాన్ని విన్నారు. అది ఎక్కడి నుంచి వచ్చింది అని వాళ్ళు తెలుసుకోలేకపోయారు. ఆ శబ్దం వచ్చినటువంటి ప్రాంతాన్ని గుర్తించడానికి హిరణ్యకశిపుడు అటు ఇటు చూస్తున్నటువంటి సమయంలోనే అటు పూర్తిగా నరుడు కాకుండా, అటు జంతువు అంటే సింహం కాకుండా సగము నరుడు సగము సింహంలాగా ఉన్నటువంటి ఆ భగవద్రూపమైనటువంటి ఆ నరసింహ భగవానుడు ఆ స్తంభం నుంచి బయటకు వచ్చారు అనేటువంటి ఆ ఆ విధంగా ఉన్నటువంటి ఆ నరసింహ భగవాను చూసినటువంటి ఆ దానవరాజు అయినటువంటి హిరణ్యకశిపుడు ఆ విస్మయానికి లోనవుతారు అని చెప్తూ ఉంటుంటాడు. ఆ నరసింహ రూపము అతి భయంకరంగా ఉంది అని చెప్తారు. ఎట్లా ఉంటుంది అంటే తేజోమయమైనటువంటి జూలు భయంకరమైనటువంటి ముఖాన్ని వికసిస్తూ ఉన్నటువంటి అతని కోరలు దీర్ఘంగా ఉన్నాయి అని చెప్తారు. కత్తి కొనలాగా పదును ఉన్నటువంటి నాలుక యుద్ధంలో చరించే కరవాలంలాగా ఉంది అని చెప్తారు. అతని కర్ణాలు నిక్కరబొచ్చుకొని నిశ్చలంగా ఉన్నాయి. అతని ముక్కుపుటలు నోరు కొండ గుహలలాగా ఉన్నాయి. అతని దవడలు భయంకరంగా చీలి ఉన్నాయి. అతని శరీరాన్ని ఆకాశాన్ని తాకుచూ ఉన్నటువంటి ఆ నరసింహ భగవానుడు ఆ స్తంభం నుండి వచ్చినటువంటి స్థితిని అక్కడ చూస్తూ ఉంటారు. సో ఆ విధంగా వచ్చినటువంటి ఆ నరసింహ భగవానుడు తన భక్తుడైనటువంటి ప్రహ్లాదుని మాటను నిజం చేస్తూ, అలాగే ఆ దుర్మార్గుడైనటువంటి హిరణ్యకశిపుని సంహరించడానికి వచ్చినటువంటి వాడు. మరి ఆ నరసింహ భగవానుడు తన భక్తుణ్ణి రక్షించడానికి ఆ దుర్మార్గుడైనటువంటి హిరణ్యకశిపుణ్ణి సంహరిస్తారు అని చెప్తారు. సంహరించి అంటే ఇక్కడ హిరణ్యకశిపుడికి బ్రహ్మ ఇచ్చినటువంటి వరం ఉంది. అంటే మానవుడి చేత గాని జంతువు చేత గాని పగటి సమయంలో కానీ రాత్రి సమయంలో కానీ ఆయుధాల చేత కానీ ఆయన అంటే ఇంట్లో కానీ బయట కానీ ఆయన మరణించేటువంటి అవకాశం లేకుండా వరాన్ని పొందినటువంటిది. మరి ఇక్కడ ఆ భగవానుడి యొక్క శ్రీహరి యొక్క విష్ణు భగవానుడి యొక్క అవతారమైనటువంటి నరసింహుడు ఇటు మానవుడు కాదు, జంతువు కాదు. సో ఆ విధంగా వచ్చినటువంటి ఆ నరసింహ భగవాన్ని చూసినటువంటి హిరణ్యకశిపుడు ఆయన మీదకి యుద్ధానికి ప్రయత్నం చేస్తాడు. సో ఆ నరసింహుడు ఆ హిరణ్యకశిపుణ్ణి ఒక చిన్న అంటే ఆ మానవులు ఎలాగైతే నలిపివేస్తారో ఆ విధంగా పట్టుకుని ఆయన్ని అంటే తన కాళ్ళపైన అంటే నేలపైన కాకుండా ఆకాశంలో కాకుండా తన మోకాళ్ళ పైన ఉంచుకొని ఎటువంటి ఆయుధాలను ఉపయోగించకుండా తన వాడి అయినటువంటి గోర్లతో ఆయన యొక్క ఛాతిని చీల్చివేసి ఆ పేగులను తన మెడలో వేసుకున్నారు అని చెప్తారు. వేసుకున్నటువంటి ఆ విధంగా ఆయన్ని సంహరించినటువంటి ఆ నరసింహ భగవానుడు ఉగ్ర రూపంలో ఆ తర్వాత ఆ హిరణ్యకశిపుడి యొక్క సైనికులందరినీ కూడా సంహరించడం. సో ఇది అంతా జరుగుతున్నటువంటి సందర్భంలో ఆ దేవతలు గానగంధర్వులు వాళ్ళంతా కూడా ఆకాశం నుండి పూల వర్షాలను కురిపిస్తారు అని చెప్తారు. సో మరి ఆ నరసింహ భగవానుడి యొక్క ఉగ్ర రూపాన్ని అంటే ఇక ఆ హిరణ్యకశిపుని సంహరించిన తర్వాత ఆ నరసింహుడు ఆ హిరణ్యకశిపుడి యొక్క సింహాసనంపై కూర్చొని ఉగ్ర రూపంలో ఆయన గాండిస్తూ ఉన్నటువంటి స్థితిని చూసినటువంటి బ్రహ్మ, శివుడు, ఇంద్రుడు, లక్ష్మీ దేవతలు వీళ్ళందరూ కూడా భయపడిపోయినటువంటి సందర్భంలో ముందుగా వీళ్ళందరూ కలిసి ఆ లక్ష్మీమాతను వేడుకుంటారట. మీరు వెళ్ళి ఆ ఉగ్ర నరసింహుణ్ణి శాంతింప చెయ్యండి అంట. కానీ
ఆ భగవానుడి యొక్క ఉగ్ర రూపాన్ని నేను మునుపెన్నడూ చూడలేదు. కాబట్టి ఆయన్ని నేను శాంతింప చేయలేను అని లక్ష్మీమాత చెప్తూ ఉందట. సో, అప్పుడు ఆ బ్రహ్మదేవుడు ప్రహ్లాదుడితో, "ప్రహ్లాద, ఆయన నీ కొరకే అవతారాన్ని తీసుకున్నటువంటి వాడు ఆ దేవదేవుడు. కాబట్టి నీవే ఆయనని శాంతింప చెయ్యాలి" అని చెప్పగానే మరి ఆ ప్రహ్లాదుడు ఆ ఉగ్ర నరసింహ రూపాన్ని, ఆ బ్రహ్మాది దేవతలకు కూడా భయాన్ని కలిగించినటువంటి ఆ ఉగ్ర రూపాన్ని చూసి ఆ భాగవతుడు, మహాభాగవతుడైనటువంటి కేవలము 5 ఏండ్ల బాలుడైనప్పటికీ కూడా ఎటువంటి భయాన్ని అతడు అంటే ప్రదర్శించలేదు. ఆయన భయపడలేదు అని చెప్తారు. సో, బ్రహ్మదేవుడు ఎప్పుడైతే ఆ విధంగా ఆయన్ని ఆ ఉగ్ర నరసింహుని శాంతింప చేయమని వేడుకున్నాడో, వెంటనే ప్రహ్లాదుడు మొదట ఆ బాలభక్తుడైనటువంటి ప్రహ్లాదుడు వెళ్ళి ఆ నరసింహుని పాదాలకు సాష్టాంగ దండ ప్రణామం చేస్తాడట. సో, ఎప్పుడైతే ఆ చిన్న పిల్లవాడైనటువంటి ఆ ప్రహ్లాదుడు ఆ నరసింహ భగవాను యొక్క సాష్టాంగ పాదాలకు భక్తి ప్రపత్తులతో సాష్టాంగ నమస్కారం చేస్తారో, ఆ నరసింహ భగవానుడు హృదయంలో పరమ వాత్సల్యం పెల్లుబికి క్రోధమంతా కూడా క్షణంలో మటుమాయమైపోయింది అని చెప్తారు. సో, ఆ విధంగా ఆయన శాంతి స్థితిలోనికి వచ్చినటువంటి సందర్భంలో ఇక ఆ ప్రహ్లాదుడు భగవానుణ్ణి వేడుకుంటూ ఉంటాడు. ఆయనకి కీర్తించేటువంటి కీర్తనలను మనము ఇక్కడ చూడొచ్చు. సో, ఆ ప్రహ్లాదుడు నరసింహ భగవానుణ్ణి ఈ విధంగా ప్రార్థిస్తూ ఉంటాడు. ఆయన యొక్క ప్రార్థనల్లో మనకి శ్రీమద్ భాగవతము ఆహ్, 7వ స్కందము 9వ అధ్యాయంలో ప్రహ్లాదుని యొక్క ప్రార్థనలు ఉంటాయి మనకి. సో, అందులో ఆ ప్రహ్లాదుడు మొదటగా భగవానుడిని ప్రార్థించినటువంటి ప్రార్థన మనం చూసినట్లయితే, బ్రహ్మదయ సురగణ మునయోత సిద్ధాః సత్వైకతానఘత యో వచ వచసాం ప్రవాహైః నారాదితుం పురుగుణ గుణైరతునాపి పిప్రుః కిం తోష్టుమర్హతి సమే హరిరుగ్రజాతేః. సో, ఆ ప్రహ్లాదుడు ఆ భగవంతుని ఈ విధంగా స్తుతిస్తాడు. "ఓ దేవా! అసుర కులంలో పుట్టిన నాకు నిన్ను ప్రసన్ను చేయగలిగేటువంటి స్తుతి చేయడం ఏ విధంగా సాధ్యమవుతుంది? నాకు ఏ విధంగా నిన్ను ఆ! నిన్ను శాంతింప చేయడానికి తగిన స్తోత్రాలు కావించటం నాకు సాధ్యమవుతుంది." మరి బ్రహ్మాది దేవతలే తమ వాక్ ప్రవాహంతో నిన్ను ప్రసన్నులు చెయ్యలేకపోయారు. అంటే ఆ సత్వగుణయుతులైనటువంటి బ్రహ్మాది దేవతలు, ఋషులు, పరమయోగ్యులు అయినటువంటి వారు కూడా వారి యొక్క వాక్ ప్రవాహాలతో ఇంతవరకు నిన్ను చేయలేకపోయారు. మరి అటువంటప్పుడు నేను ఈ కార్యానికి ఎట్లా యోగ్యుడినైతానయ్యా అంటూ ఆహ్, ప్రహ్లాదుడు భగవంతుణ్ణి ప్రార్థించినటువంటి ప్రార్థన మనం చూస్తూ ఉంటాం. ఆ భాగవతంలో ఉన్నటువంటిది. ఇంకా ప్రహ్లాదుడు ఆ భగవంతుడిని ఈ విధంగా ప్రార్థిస్తాడు. మన్యే ధనాభిజన రూపత పశ్రుతౌజస్తేజ ప్రభావ బల పౌరుష బుద్ధి యోగాః నారాధనాయ హి భవంతి పరస్య పుంసో భక్త్యా తుతోష భగవాన్ గజయుతపాయ. ప్రహ్లాదుడు ఇంకా ఆ భగవంతుణ్ణి ఈ విధంగా ప్రార్థిస్తూ ఉన్నాడు. మనుజుడు ధనము,
ఉత్తమ జన్మ, సౌందర్యము, తపస్సు, విద్య, ఇంద్రియ పటుత్వము, తేజస్సు, ప్రభావము, శారీరక బలము, పౌరుషము, బుద్ధి, యోగ సిద్ధి వంటివి ఉన్నప్పటికీ అవి నిన్ను ప్రసన్నుని చేయలేవు. కేవలము భక్తి యోగం ద్వారా మాత్రమే నీవు ప్రసన్నుడు అవుతావు. మరి గజేంద్రుడు అదే చేశాడు కాబట్టి భగవంతుడు అతని పట్ల ప్రసన్నుడై అతన్ని రక్షించాడు అంటూ ఆ భగవంతుణ్ణి ఆ విధంగా కీర్తిస్తున్నాడు. అంటే మానవుడు తన యొక్క ధనంతో గాని, ఉన్నతమైనటువంటి జన్మలో పొందడం వల్ల గాని, సౌందర్యం వలన గాని, తపస్సు వల్ల గాని, విద్యలు, ఇంద్రియ పటుత్వము, తేజస్సు వంటి అనేకాలు ఉన్నప్పటికీ కూడా అవి ఆ భగవంతుణ్ణి ప్రసన్నుని చేయలేవు అని చెప్తున్నారు. కానీ కేవలము భక్తి యోగం ద్వారా మాత్రమే ఆ భగవానుడు ప్రసన్నుడవుతాడు అంటూ ఆయన హ్మ్, చెప్తాడు. ఇంకా ఆయన ఆ భగవానుణ్ణి ప్రసన్ను చేయడానికి చేసినటువంటి ప్రార్థనలో మరొక ప్రార్థన ఈ విధంగా ఉంటుంది. బ్రాహ్మణుడు 12 బ్రాహ్మణ లక్షణాలను కలిగి ఉన్నప్పటికీ భగవచ్చరణార విందముల పట్ల విముఖుడైతే మనోవాకాయ కర్మలను భగవంతునికి అర్పించినట్టి చండాలుని కన్నా హీనుడే అవుతాడు. అంటే బ్రాహ్మణ కుటుంబంలో పుట్టినప్పటికీ కూడా, బ్రాహ్మణుడైనప్పటికీ కూడా ఆ భగవత్ చరణార విందముల పట్ల విముఖుడై ఉన్నట్లయితే అతడు చండాలుడి కంటే కూడా హీనుడే అని చెప్తున్నాడు. అటువంటి చండాలుడు తన వంశం మొత్తాన్ని హ్మ్, పవిత్రం చేయగలిగినట్లయితే అతడు బ్రాహ్మణుడు కంటే కూడా శ్రేష్ఠుడే అవుతాడు. ఇక మిథ్యాగర్వితుడైన ఆ బ్రాహ్మణుడు తననైనా పవిత్రం చేసుకొనలేడు అని చెప్తున్నారు. సో అంటే ఇక్కడ భక్తి ద్వారా మాత్రమే, భక్తి లేకుండా ఎన్ని రకాలైనటువంటి విద్యలున్నా, ఎంత జ్ఞానమున్నా, అది బ్రాహ్మణ వంశమైనా, క్షత్రియ వంశమైనా లేదా వైశ్యంలైనా, మనుజుడు భగవత్ భక్తుడు కాకున్నట్లయితే ఆ లక్షణాలన్నీ వ్యర్థాలే అని చెప్తూ ఉంటుంటారు. సో ఇంకా ఆ భగవంతుణ్ణి ఆ ప్రహ్లాదుడు కీర్తిస్తూ ఇంకా చెప్తాడు. భగవానుడు సదా ఆత్మ సంతుష్టుడై ఉండును కనుకనే ఏదేని ఆ భగవానుడికి అర్పించినప్పుడు భగవద్ అనుగ్రహం చే అది భక్తునికి ఆ భక్తునికి లాభం కొరకే అయి ఉంటుంది. ఎందుకంటే ఆ దేవదేవునికి ఎవ్వరు సేవ అవసరం లేదు. ముఖమును అలంకరించుకొనినప్పుడు దర్పణమందు ముఖ ప్రతిబింబము కూడా అలంకరింపబడినట్లు కనబడును. సో కాబట్టి మనకి శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సాఖ్యం, ఆత్మనివేదనం అనే నవవిధ భక్తి మార్గాలలో ఈ భక్తుడు అనుసరించవలెను అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో కాబట్టి మనకి ఆ విధంగా భక్తి మార్గాన్ని అనుసరించినటువంటి వాడే ఆ భగవంతుని హ్మ్, అంటే శ్రవణ కీర్తాదుల ద్వారా భగవంతుని సేవ చేసినప్పుడు అది ఆ భక్తుడి కొరకే, భక్తునికే ఉపయోగము. ఆ భగవంతుని ద్వారా భక్తుడికి అది లాభాన్ని చేకూరుస్తుంది అని చెప్తారు. అలాగే ఇక మూర్ఖులు ఎప్పుడు కూడా భగవంతుని దరి చేరరు అని చెప్తారు. ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తుంటారు. నమాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమ మాయాపహృతజ్ఞాన అసురం భావమాశ్రిత అంటూ దుష్టులైన మూడులు, నరాధములు, మాయచే జ్ఞానము హరించబడినటువంటి వారు, దానవ ప్రవృత్తి కలిగినటువంటి నాస్తిక స్వభావమును కలిగి ఉన్నటువంటి వారు నాకు శరణు పొందరు అని చెప్తున్నారు. ఇక్కడ ప్రహ్లాదుడు మరి అంటే అటువంటి లక్షణాలు కలిగినటువంటి అసుర కుటుంబంలో జన్మించినప్పటికీ కూడా హిరణ్యకశిపుడు దుష్టుడైనటువంటి మూర్ఖుడు ఆ భగవంతుని శరణజొచ్చినటువంటి ఆ హిరణ్యకశిపుడు యొక్క పుత్రుడైనప్పటికీ కూడా ఆ భగవంతునికి పూర్తిగా శరణాగతి అయినటువంటి వాడు. సో కాబట్టి మరి ఆ భగవంతునికి శరణజొచ్చినటువంటి వాళ్ళే ఆత్మ పరిపూర్ణులు అవుతారు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో మూడులు, మూర్ఖులు ఎప్పుడు కూడా భగవంతుణ్ణి దరిచేరరు అని చెప్తారు. సో అందుకే ఇక్కడ ఆయన ఇంకా అంటుంటాడు ఆ భగవంతుడితో హిరణ్యకశిపుడు ప్రహ్లాదుడు,
అసుర కులంలో పుట్టినవాడనైనను నా బుద్ధిని అనుసరించి నిస్సంకోచంగా పూర్ణ యత్నంతో భగవంతుని స్తుతింతును. అవిద్య వలన సంసారమున బడినవాడు భగవన్మహిమలను కీర్తించినచో వినినచో లౌకిక జీవనం నుండి పవిత్రుడు కాగలడు. సో కాబట్టి నేను ఆ భగవంతుణ్ణి ఆ, ధ్యానిస్తూ ఉంటాను, కీర్తిస్తాను అంటూ ఆ భక్త ప్రహ్లాదుడు. ఇంకా ఆయన ఆ ప్రహ్లాదుడు భగవానుని దేవదేవ నీకు వందనములు, స్తుతించడము, కర్మఫలాలను నీకు అర్పించడము, నిన్ను అర్చించడము, నీ పక్షాన పనిచేయడము, నీ పాదపద్మాలను స్మరించడము, నీ మహిమలను వినడము అనే 6 విధములైనటువంటి భక్తి కార్యాలు చేయకుండా ఎవడూ కూడా పరమహంసలకు ఉద్దేశించబడినటువంటి లాభాన్ని పొందజాలరు అంటూ ఆయన ఆ భగవానుణ్ణి కీర్తిస్తూ ఉంటాడు. ఆ విధంగా ప్రహ్లాదుడు ఆ భగవంతుణ్ణి భక్తి ప్రపత్తులతో ఆ శ్రీ నరసింహ భగవాన్ని చక్కగా కీర్తిస్తాడట. సో ఆ విధంగా భగవాన్ని కీర్తించగా ఆ కీర్తనలకు ఆ ప్రహ్లాదుడు కీర్తించినటువంటి కీర్తనలకు ఆయన ఆ నరసింహ భగవానుడు సంతృప్తి నొంది, అంటే శాంతించినటువంటి ఆ నరసింహ భగవానుడు ఆ భక్త ప్రహ్లాదుడు, బాలుడైనటువంటి ప్రహ్లాదుడు చేత చక్కగా కీర్తించబడినటువంటి ఆ దేవదేవుడు నరసింహ భగవానుడు మిక్కిలి ప్రసన్నుడవుతాడు అని చెప్తాడు. ఇక నిరుహేతుకమైనటువంటి కరుణ చూపెడుతూ సౌమ్యుడా ప్రహ్లాద, అసుర లోకోత్తమ, నీకు శుభము కలుగుగాక. నీ పట్ల నేను ప్రసన్నుడునయ్యాను. సర్వజీవుల కోరికలను తీర్చడమే నా లీలా విలాసము. కాబట్టి నీకు ఇష్టమైనది కోరుకో. ఆయుష్మంతుడా, నిన్ను ప్రసన్ను చేయకుండా ఎవడును నన్ను గురించి అంటే ఇక్కడ ఆయన చెప్తారు, ఆ భగవాను నన్ను ప్రసన్నును చేయకుండా ఎవడు కూడా నా గురించి తెలుసుకోలేడు, నా మహిమలను అర్థం చేసుకోలేడు. నన్ను ప్రసన్ను చేసిన వాడు ఇక దేనికి శోకించనవసరం లేదు. నీవు నన్ను ప్రసన్నుడు చేశావు కనుక నీవు దేనికి కూడా శోకించవలసినటువంటి అవసరం లేదు. కాబట్టి నీకు ఏమి కావాలనో కోరుకో అంటూ ఆ నరసింహ భగవానుడు ప్రహ్లాదుడిని ఆ విధంగా తను అంటే వరాన్నిస్తా కోరుకోమని ఆయనకి ప్రసన్నుడై ఆయన్ని ప్రసన్నుడు చేయడానికి ప్రయత్నం చేస్తూ ఉంటాడు. ఇక ఎప్పుడైతే నరసింహ భగవానుడు ప్రహ్లాదుడిని నీకు నీ ఏం కావాలనో కోరుకోమన్నాడో, ఎందుకంటే ఇక్కడ మరి ప్రహ్లాదుడు ఎవరు మరి ఆ నారదుడి ద్వారా ఆయన జ్ఞానాన్ని పొందినట్టు, అంటే భక్తి మార్గాలను నేర్చుకున్నటువంటి వాడు. ఆయనకి తెలుసు కోరికలు భక్తి యోగ పథంలో అంతరాయాలని ఆ ప్రహ్లాదుడికి తెలుసు. అందువలన భగవంతుడు వరం కోరుకోమని చెప్పినా కూడా వాటిని అడగకుండా ఆ ఆయన ఈ విధంగా అంటాడు, దేవదేవ, అసుర కులంలో పుట్టిన నేను సహజంగానే కామాసక్తుడిని. ఎందుకంటే మరి హిరణ్యకశిపుడు అసురుడు కదా. అసుర కులంలో పుట్టినటువంటి నేను సహజంగానే కామాసక్తుడిని. కాబట్టి నీ మాయచే నన్ను మరింత ప్రలోభ పెట్టకు. అంటే నన్ను ఇంకా కోరికల వలయంలో నెట్టి పడవేయకు. సంసార భీతుడనైన నేను ముక్తిని కోరుకుంటూ ఉన్నాను. భక్తికి ప్రతిఫలంగా ఏదైనా కోరుకునేవాడు విశుద్ధ భక్తుడు కాజాలడు. నిన్ను భక్తితో వేడుకున్నాను. మరి నీ నేను నీకు వనరించినటువంటి ఆ భక్తికి ప్రతిఫలంగా నేనేదైనా కోరుకున్నట్లయితే ఎవడైనా భక్తుడు భగవంతుడినిది ఏదైనా ప్రతిఫలం కోరుకుంటే అది విశుద్ధ భక్తి కానే కాదు అని చెప్తున్నారు. సో మరి అలా కోరుకున్నటువంటి వాడు వనుజుడే అవుతాడు. స్వామి, నేను నీ నిస్వార్థ సేవకుడిని, నీవు నా నిత్య స్వామివి. కాబట్టి నేను నీ దగ్గర నుండి ఏమీ కోరుకోను. సహజంగానే నీవు నా స్వామివి.
ఆ! నేను నీ యొక్క సేవకుడును. మన మధ్య స్వామి అంటే ఆహ్, బాస్ స్వామికి, సేవకుడుకు మధ్య ఉండేటువంటి సంబంధమే. నేను నిత్య నీ దాసుడనే అంటూ హ్మ్. ఆయన్ని ఆ విధంగా నాకు ఏమీ వద్దు. ఓ పరమ వరద శ్రేష్ఠుడా! ఒకవేళ నీవేవైనా నాకు ఇవ్వాలి అని నీవు పట్టుబట్టినట్లయితే, నా హృదయంలో ఎట్టి కోరిక కలగకుండా నాకు వరాన్ని ఇవ్వు అంటూ ఆ ప్రహ్లాదుడు నరసింహ భగవానుడిని వేడుకున్నారు అని చెప్తారు. ఎందుకంటే మనసులోని సమస్త కోరికలను విడిచిపెట్టినప్పుడు మనిషి హ్మ్. ఆ భగవంతునికి ఉన్నటువంటి సంపదను, ఐశ్వర్యాన్ని పొందగలుగుతాడు. అంటే షడ్గుణ ఐశ్వర్య పూర్ణుడవుతా అలా అవుతాడండి. సో, కాబట్టి ఆ భగవానుడు షడ్గుణ ఐశ్వర్య పూర్ణుడు. అందుకే మరలా ఇంకా ప్రహ్లాదుడు ఆ భగవంతుడిని నరహరిని ఈ విధంగా కీర్తిస్తాడు. షడ్గుణ ఐశ్వర్య పూర్ణ దేవ పరమపురుష పరమాత్మ దుఃఖ నాశక నరహరి రూప నీకు వందనాలు. హ్మ్. సో, అంటూ ఆ భగవంతుడిని వేడుకుంటాడు. ఆ విధంగా తన భక్తుడు పలికినటువంటి ఆ మనోహరమైనటువంటి పలుకులకు సంతోషించినటువంటి ఆ నరసింహ భగవానుడు ప్రహ్లాదుడితో అంటాడట. "ప్రహ్లాద నీ వంటి విశుద్ధ భక్తుడు ఇహ పర వరాలతో హ్మ్, ఆహ్, భౌతిక సంపత్తులను కోరడు. అయినా దైత్యేశ్వరుడవై ఈ జగత్తులో మన్వంతర కాలము సమస్త భోగాలను అనుభవించమని నేను ఆజ్ఞాపిస్తూ ఉన్నాను" అంటూ ఆయనకి ఆ విధంగా ఇస్తాడట. సో, ఇక ఆ విధంగా ఆ ప్రహ్లాదుడికి ఆ నరసింహ భగవానుడు ఆయనకి వరం ఇచ్చేసి, ఆ తర్వాత ఆయన్ని ఆహ్, అక్కడ ఆ రాజ్యానికి తన తండ్రి రాజ్యానికి ఆయన్ని రాజుగా నియమించడం జరుగుతుందని చెప్తారు. ఆ తర్వాత అనేక హ్మ్, కాలాల పాటు ఆ రాజ్యాన్ని పరిపాలించి ఆయన ఎంతో కీర్తివంతుడై ఉంటాడు అని చెప్తారు. సో, ఇక ఈ విధంగా ఆ విష్ణు భగవాన్ని సర్వశక్తిత్వాన్ని సంబంధించినటువంటి చరిత్ర. సో, అంటే భగవానుడి యొక్క ఆ లీలలను ఇప్పుడు మనం విన్నటువంటి ఆ నరసింహ భగవానుడి, తన భక్తుడైనటువంటి ప్రహ్లాద్ మహారాజ్‌ది ఆహ్, ఆ అంశాలను వినేటువంటి వాడు, అలాగే ఆహ్, వాటిని కీర్తించేటువంటి వాడు నిశ్చయంగా భవబంధ ముక్తుడవుతాడు అని చెప్తాడు. ఇంకా చెప్తారు. ఆ భాగవత శ్రేష్ఠుడైనటువంటి ప్రహ్లాదుని చరితమును, హిరణ్యకశిపుని వధను, నరసింహ లీలలను ఎవరైతే శ్రద్ధతో హ్మ్, వింటారో వాళ్ళు తన యొక్క సమస్త దుఃఖాలను పోగొట్టుకొని ఆ భగవద్ధామానికి చేరుకుంటారు అని చెప్తూ ఉంటారు. సో, ఇక్కడ మనకి ఈ స్టోరీ ద్వారా ముందు ముఖ్యంగా ఆ భక్త ప్రహ్లాద్ యొక్క స్టోరీ ద్వారా మనము ఇక్కడ తెలుసుకోగలిగినటువంటి అంశం ఏంటంటే, ఆ భగవంతుణ్ణి సంపూర్ణంగా, పూర్తిగా శరణాగతైనటువంటి వారికి ఆ భగవంతుని యొక్క రక్షణ ఎల్లప్పుడూ ఉంటుంది. ఆ భగవంతుడు వారిని ఎల్లప్పుడూ కూడా కాపాడుతారు అనేటువంటిది. ఎందుకంటే ఇక్కడ ప్రహ్లాదుడిని తన తండ్రే అనేక రకాలైనటువంటి హ్మ్. అనేక రకాలుగా ఆయన్ని చంపడానికి ప్రయత్నం చేస్తాడు. శూలాలతో పొడిపించడము, కత్తులతో నరికించడము, ఆ! ఎంతో లోయల్లో పడవేయడము, మహాకాలకూట విషసర్పాలతో కర్పించటము, ఏనుగులతో తొక్కించడము, అలాగే తన సహోదరి ఒడిలో కూర్చోబెట్టి ఆ మంటల్లో పడవేయడము. ఇవన్నీ చేసినా కూడా వాటన్నిటి నుండి ఆ శ్రీహరి ప్రహ్లాదుని రక్షించడం. అంటే భగవంతుని ఎడ స్థిరమైనటువంటి సంకల్పంతో ఉన్నట్లయితే ఆ భక్తుడిని తప్పక భగవానుడు కాపాడతాడు అనేటువంటి అంశం మనం ఇక్కడ చర్చించవచ్చు. అలాగే
మరి భక్తులకు ఆటంకాలను కలిగించేటువంటి దుర్మార్గులను శిక్షించడానికి ఆ భగవానుడు అవతారాలను తీసుకుంటాడు అని భగవద్గీతలో భగవానుడే చెప్పినటువంటి అంశాలు. సో ఆ విధంగా ఇక్కడ ఆ భగవానుడు నరసింహ అవతారము ద్వారా ఆయన తన భక్తుల్ని కాపాడుకోవడము, అలాగే ఎందుకంటే భక్తుల యొక్క మాటలను నిజం చేయడానికి భగవానుడు ఏ విధంగానైనా వస్తారు. సో, ఎందుకంటే మరి ఆ వాళ్ళ తండ్రి అడుగుతాడు. మరి సర్వము వ్యాపించి ఉన్నాడు అన్నావు. మరి స్తంభంలో ఉన్నాడా అంటే, ఆ మాట భక్తుడు భక్త ప్రహ్లాదుడు. మరి భాగవోత్తముడైనటువంటి ప్రహ్లాదుడు చెప్పినటువంటి మాటను నిజం చేయడానికి ఆ భగవానుడు స్తంభం నుండే వచ్చినటువంటి చూస్తాం మనం. సో, కాబట్టి భగవానుడిని నమ్ముకున్నటువంటి వాడు ఎప్పటికీ కూడా నష్టపోడు అనేటువంటి విషయం మనకి ఈ ప్రహ్లాదుడి స్టోరీ ద్వారా మనం తెలుసుకోగలిగేటువంటిది. సో, ఎందుకంటే భగవద్గీతలో కూడా కృష్ణ భగవానుడు చెప్తారు. నా భక్తుడెప్పుడు నష్టానికి గురికాడు అని ప్రకటించు అర్జున అంటూ చెప్తారు. మరి ఇక్కడ మనం చూసినటువంటి మనకి భాగవతంలో ఉన్నటువంటి ఈ ప్రహ్లాదుని యొక్క కథలో మనకి ఉన్నటువంటి సో, ఆ భగవంతుడిని నమ్ముకుని, ఆ శ్రీహరిని నమ్ముకున్నటువంటి ప్రహ్లాదుడికి ఎక్కడా కూడా నష్టం కలగలేదు. ఒకటే స్థిర సంకల్పం, ఆ భగవానుడి పైన నమ్మకంతో, ధ్యాసతో ఉన్నటువంటి వాడు ప్రహ్లాదుడు. సో, కనుక అతడు అన్ని వేళలా, అన్ని సందర్భాలలోనూ, అన్ని కష్టాలలోనూ ఆయనకి భగవంతుడు తోడుగా ఉన్నాడు. కాకపోతే నమ్మకం ఇక్కడ. శ్రద్ధ, విశ్వాసాలు అనేవి చాలా ముఖ్యమైనవి అని చెప్తారు. సో, ఆ శ్రద్ధ, విశ్వాసాలు కలిగి ఉన్నటువంటి వారిని ఆ భగవంతుడు ఎప్పుడూ కూడా వెన్నంటే ఉంటారు అనేటువంటి చెప్తూ ఉంటారు. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో, నెక్స్ట్ మరొక అంశంతో నెక్స్ట్ వీక్ మరొక చూద్దాం. బాగుంది.